বিয়ার আগে আছলাম বালা, বিয়া করিয়া পড়ি গেলাম বেজালো। কাম করিয়া তো সংসার চালাইতে অইবো। ঈদ এখানো আর দেখি ইবা কাম রইছে মনো অয়, অনো যাইগি। আইজকে হুনছি মাজনও আইতা, তো বেতনর লগে বোনাস কুন্তাও পাইলিমু। কামটা একটু সুন্দর করি করিলাই, উপরে মনো অয় কাম, অনো যাইগিয়া। বুঝলাম না, লগর কামলা ইগুন গেলা কই? সারা কাম আমার একলা করা লাগবো নি? আচ্ছা করি, আর কিতা করমু? কাম তো আইছে, কাম তো আর চুরামি করতে পারতাম না। গরিব অইলেও বেড়া, আখতা কও চাইবা, এখন বেতন পাই কয় টেকা, আর ঘরো বাজার করমু কয় টেকা, ফুড়িয়েও কইলো তাইরে কাপড়ও নিয়া দিতাম। আইজ যদি মাজন আইয়া ঈদ বোনাস দিলাইন, তে কাপড় চুপড় লইয়া যাইমু বাড়িত। আর কিতা করমু, কিচ্ছু করার নাই, যাই মাল বইলাই গিয়া। মাজন আইলে এমনেউ বুঝাইয়া কইলে মানবা। উস্তাদ, এখানর কাম শেষ অইগেছে, এখন আমি কিতা করতাম? এই বাট্টা এনো থইয়া, ওই বাট্টা এখানে নিয়ে আসো। তার